హాయ్ ఫ్రెండ్స్, నా పేరు శ్రీనివాస్. మీరు చూస్తున్నారు కేఎస్ఆర్ ఆన్లైన్. ఈరోజు మీకోసం నేను ఒక మంచి ఇంట్రెస్టింగ్ థింగ్తో వచ్చాను. మరి ఆ ఇంట్రెస్టింగ్ థింగ్లోకి ఆలస్యం చేయకుండా వెళ్ళిపోదామా? లెట్స్ గో. మీరు హిందీ నేర్చుకోవాలని అనుకుంటున్నారా? ఇతర రాష్ట్రాలు వెళ్ళినప్పుడు మీరు హిందీ మాట్లాడలేక ఇబ్బంది పడుతున్నారా? అయితే మీకోసమే ఈ ప్రోగ్రాం అనమాట. అయితే నేనేమనుకుంటున్నానంటే మీ అందరి అభిప్రాయం తీసుకుందామని అనుకుంటున్నాను. ముందుగా ఏంటంటే మీరు ఇతర రాష్ట్రాలు వెళ్ళినప్పుడు హిందీలో మాట్లాడటం కానీ, అలానే మీ ఇంట్లో నేను ఇతర రాష్ట్రాలు వెళ్ళనులే సార్, నేను ఇంట్లోనే ఉంటానని చెప్పేసి అంటే మీ పిల్లలకి కూడా చెప్పుకోవచ్చు. అంటే ఎల్కేజీ, యూకేజీ, తర్వాత 5th క్లాస్ అట్లా క్లాసెస్ వైజ్గా మీ పిల్లలకి హిందీ ఏదైనా డౌట్ ఉన్నప్పుడు కానీ, లేదా వాళ్ళకి నేర్పాల్సి వచ్చినప్పుడు స్కూల్లో కష్టంగా అనిపించింది అనుకోండి, మీరు ఒక అరగంట, ఒక గంట వాళ్ళ కోసం స్పేర్ చేసి హిందీ మీరు కూడా నేర్పొచ్చు. జనరల్గా ఏంటంటే తల్లిదండ్రులు ఎవరైనా డాడీ నాకు ఈ ప్రాబ్లం చెప్పంటే చెప్తారు. డాడీ నాకు ఈ సైన్స్లో ఈ డౌట్ అంటే కొంతవరకు ఎక్స్ప్లెయిన్ చేయగలుగుతారు. కానీ హిందీ అనగానే అరే నాకు రాదురా వెళ్ళరా బాబు అని చెప్పేసి అంటూ ఉంటాం మనం. కాబట్టి అలా అనకుండా మీ పిల్లల భవిష్యత్తుని దృష్టిలో పెట్టుకొని, అలానే మీరు కూడా ఏదన్నా సందర్భం వచ్చినప్పుడు, ఇతర రాష్ట్రాలు కానీ ఇంకేదన్నా సందర్భం వచ్చినప్పుడు మనకు యూజ్ అవుతుందన్నమాట. కాబట్టి నేను ఫస్ట్ 0 దగ్గర నుంచి నేర్పుతాను హిందీ అనేది. అంటే ఆ దగ్గర నుంచి నేర్పుతాను స్టార్టింగ్. మీరు హిందీ చూసి చదవడం వస్తుంది. ఆ తర్వాత స్పోకెన్ హిందీ ఎలా మాట్లాడాలి, బయటికి వెళ్ళినప్పుడు ఏంది అనేది మొత్తం కూడా, అంటే మీరు బుక్ చదవడం నేర్చుకోవచ్చు, అలాగే బయటకు వెళ్ళినప్పుడు స్పోకెన్ ఎలా మాట్లాడాలనేది కూడా నేర్పుదామని నేను అనుకుంటున్నాను త్రూ క్లాసెస్ ద్వారా. మీకు ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఇప్పుడు ఈ వీడియో కింద వచ్చేసి కామెంట్స్ ఉంటాయి కదా, కామెంట్స్లో మీరు ఓకే సార్ చెప్పండి అంటే, ఎక్కువ మంది కనుక నా సబ్స్క్రైబర్స్లో ఉన్న వాళ్ళల్లో ఎక్కువ మంది కనుక ఓకే సార్ బాగుంది చెప్పండి అంటే చెప్తాను. లేదు సార్ మీరు ఇలానే కొంచెం ఇంట్రెస్టింగ్గా ఉండే థింగ్స్ ఉంటాయి కదా, హెలికాప్టర్ మనీ అని కానీ, డబ్బు భారత ప్రభుత్వం ఎందుకు ఎక్కువగా ప్రింట్ చేయదు అని కానీ, లేదా డిలీట్ అయిన ఫోటోని వెంటనే మనం ఎలా తీసుకోవాలని కానీ, మళ్ళీ రికవర్ చేసుకోవాలి ఫొటోస్ అని కానీ, తర్వాత మన ఫింగర్లో ఇరుక్కున్నటువంటి ఉంగరం ఎలా తీయాలని కానీ, లేదంటే ఏదన్నా ఆన్లైన్ ఐటమ్స్ గురించి కానీ అలాంటివి చేయమంటే నేను అలాంటివి చేస్తూ ఉంటాను. కాకపోతే నాకెందుకు ఇది ఒక థాట్ వచ్చింది, అవి రెగ్యులర్గా చేస్తూనే ఉంటాను. కాకపోతే ఈ క్లాసెస్ అనేవి ఎవ్రీడే ఒక క్లాసు అప్లోడ్ చేద్దామని అనుకుంటున్నాను హిందీ గురించి మాత్రమే. ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు కనుక, ఎక్కువ మంది కనుక చెయ్యండి సార్ అని అంటే చేస్తాను, లేదంటే మామూలు రెగ్యులర్ ఇంట్రెస్టింగ్గా ఉండే వీడియోస్ వరకే చేస్తూ ఉంటాను అనమాట. మీ యొక్క అభిప్రాయం కోసం మాత్రమే ఈ వీడియో అనమాట. కాబట్టి మీ అందరూ ఎక్కువ మంది కోరుకుంటే, ఇప్పుడు 100 ఉన్నారనుకోండి, ఒక 50-60 మెంబర్స్ కోరుకున్నారంటే నేను వీడియో చేయడానికి ప్రయత్నం చేస్తాను. నాకు తెలిసినంత వరకు మీకు చెప్పడానికి ట్రై చేస్తాను. అది మీకు, మీ పిల్లలకి కూడా యూజ్ అవుతుందని అనుకుంటున్నాను అనమాట. కాబట్టి మీరు ఈ వీడియో చూడండి, మీరు వెంటనే మీ కామెంట్ పెట్టండి. వద్దు సార్ నార్మల్గా చేయండి మీరు చాలు అన్నారు అనుకోండి, నార్మల్గా చేద్దాం. లేదు హిందీ మాకు కావాలి అని అంటే ఎస్ సార్ కంటిన్యూ అంటే నేను చేస్తానండి. ఓకేనా? మీ అందరు కూడా మరి మీ అభిప్రాయాన్ని నాతో షేర్ చేసుకుంటారని భావిస్తాను.